행복해 죽겠다는 듯 하지만 지금은 찾아볼 수 없지. 죽어라 인상 쓰기 바쁘니까 Nobody loves that. 싸우고 싶은 게 어딨어? 도대체 널 울리고 싶은 게 어딨어? 말도 안 되는 말들로 날 붙잡았다 밀쳤다. 서로에게 유리한 일들만 기억해뒀다 지웠다 and it's okay. 등을 끄고 뒤돌아서면 아 좋습니다. 우리 소아이 스위치 오프랑 소아이 키법 타이밍 맞춰서 에너지 있게 해도 되죠. 소아이 스위치 업 소아이 키법 Don't keep up. 여기에 이제 맞춰서 Need more than wake up calls. The wake up call. 여전히 깜빡이는 등을 끄고 뒤돌아서면 어디 있어 없을 것 같아. So I switch up. 널 잊어보려 하거든. So I keep up. 나 어때? Don't keep up. 이만 서슬 So I switch up. 널 잊어보려 하거든. So I keep up. 이만 어때? Don't keep up. 이만 서슬 여전히 깜빡이는 등을 끄고 뒤돌아서면 감사합니다. 백열등이라는 곡에 도영이 형, 쿤형, 태용이 형이랑 같이 참여하게 되는데 형, 이 곡이 예전에 루키즈쇼 때 형들이 선보였었던 곡인데 제가 여기에 랩 파트를 참여하게 됐는데 형이랑 같이 하게 돼서 너무 일단 처음 들었을 때 기분이 좋았고 잘 나왔으면 좋겠어요. 여기 보란 듯이 붙여놓은 서진 너와 내 얼굴이 행복해 Last world, last world 뒤쪽 누가 몇 번 더 그만하자 말했고 누가 더 지쳐있는 지 너무 노래인가? And it's a chaos Last world, last world 뒤쪽 누가 몇 번 더 그만하자 말했고 누가 더 지쳐있는 지 이 톤 진짜 좋네. 미쳐있는지를 끝까지 알아야겠다는 널도 있어. 어렵다. 성찬이 톤에 맞춰볼까요? 그렇게 해볼까? 서로에게 유리한 일들만 기억해뒀다 지웠다 and it's a chaos. Love small, love small 둘 중 누가 몇 번 더 그만하자 말했고 누가 더 지쳐있는지 오케이 넘어가겠습니다. 저희가 루키즈 때 했던 곡이어서 그런가 엄청 저한테는 뜻깊은 곡이 되었는데 이번에 또 새롭게 이제 들어오는 성찬이와 함께해서 뭔가 또 이렇게 우리들의 유대를 또 함께 한다라는 느낌이 드는 것 같아요. 이렇게 성찬이가 새로 들어오면서 저희가 연습생 때 불렀던 노래를 함께 하니까 더 저한테 뜻깊은 곡이 된 것 같고 오랜만에 좀 회상을 했던 것 같아요. 옛날 회상을. 뭔가 부르면서도 느꼈었는데 부르면서도 뭔가 아련함이 있었던 것 같아요. 댄스곡 막 이런 거 하다가 이 곡을 하니까 뭔가 되게 팬분들도 오랜만에 곡이니까 좋아해 주셨으면 좋을 것 같아요. 그러면 우리 NCT 백열등 많이 사랑해 주세요.